안녕하세요, 군님입니다. 오, 플러 스톱 텐트 카모 패턴 이거 한번 설치해 보려고요. 땀이 육수다 장난 아닙니다. 아휴. 이너 텐트 먼저 설치 완료했습니다. 드디어 얼추 설치 완료했습니다.
원래 밑에 팩도 박아야 되는데 이게 약간 쉘터 느낌 비슷하네. 설치 금방 되고. 굉장히 편합니다. 설치 한 방에. 플로어 텐트. 카모 패턴 이쁘죠? 실내도 한 2명? 남자 2명 자기 딱 좋을 것 같아요.